이쁘다! 아유, 감사합니다. 이쁘다고요? 네. 앞에 정다경 씨가 왔다 가는데 이쁘다고요? 감사합니다. 오늘 영광에서 열리는 문화가 있는 날 김소유 초대해 주셔서 너무너무 감사합니다. 인사부터 드릴게요. 오늘 오신 여러분들의 마음을 소유하러 온 떡집딸 김소유입니다. 반갑습니다. 야, 아니 아까 제가 일찍 도착해가지고 오늘 분위기를 봤는데 오늘 영광 분들이 굉장히 호응이 좋으신 것 같아요. 어떻게 즐거우세요? 네! 아까 취임새도 보니까 배우시더라고요. 얼씨구 하면? 야, 그럼 아까 김소유가 이제 노래를 할 건데 첫 곡은 제가 밤열차라는 곡을 보내드렸고요. 다음 곡은 김소유 노래 두여인이라는 곡이에요. 근데 노래에 그냥 갈래요 요 가사가 굉장히 많이 나와요. 그럼 여러분들이 지금처럼 하신 것처럼 얼씨구 좋다가 아니라 가지마! 라고 외쳐주시면 돼요. 한번 연습 한번 해볼게요. 그냥 갈래요 가지마! 그냥 갈래요 가지마! 이렇게 해주시면 되는데 조금 많이 나오거든요. 까먹지 말고 지금처럼 큰 소리로 외쳐주시면 감사하겠습니다. 김소유의 두여인 보내드릴게요. 감사합니다. 춤추시느라고 제가 팬분이세요. 춤을
저도 여러분들 좀 뵙고 싶어가지고 2층까지 계세요? 2층에도 많이 계세요. 잘 들리세요? 김소희가 조금 통통해도 잘 보이죠? 김소희의 두 여인 보내드렸습니다. 근데 왜 이렇게 웃으세요? 좋아서? 어떤 게 좋으셔가지고? 웃음소리가 좋아서? 이렇게 웃는 아마 여자 트로트 가수가 없을 거예요. 너무 좋아해 주셔서 감사합니다. 김소희의 두 여인 보내드렸고요. 다음 곡은 제가 이제 분위기를 슬슬 올려보도록 할게요. 제가 미스트롯에서 불렀던 곡입니다. 뭔지 아시겠어요? 너무 오래돼가지고. 10분 내로! 10분 내로? 맞아요. 진정인가요? 그건 오늘 준비 안 했어. 김소희 일단 10분 내로 보내드리고요. 앵콜 나오면 그 다음 곡 보내드리도록 하겠습니다. 10분 내로 같이 즐겨주세요. 감사합니다. 다같이 박수 치면서 좋다. 평화를 만들어주나봐. 그래요 믿어줄게요. 날 사랑한다면 딱 한 가지만 약속해줘요. 내가 전화할 때 늦어도 10분 내로 내게로 달려와요. 꿈을 내지 말고 시간이 되지 말고 여기로 새지도 말고 여자는 꽃이 아니라 혼자 두지 말아요. 당신 가슴에 영원히 지지 않는 꽃이 되네요. 싶겠네요. 여러분들 즐거우신가요? 즐거우시면 박수와 그래요 믿어줄게요. 날 사랑한다면 딱 한 가지만 약속해줘요. 세상 나로 바람이 분다 해도 눈보라 친다 해도 나만 사랑한다 나만 생각한다 그렇게 약속해줘요. 당신 너무의 남자 난 당신의 여자 언제나 멋진 당신 가슴에 안녕 꽃이 되네요. 싶겠네요. 여자는 꽃이 아니라 혼자 두지 말아요. 당신 가슴에 영원히 지지 않는 꽃이 되네요. 싶겠네요. 꽃이 되네요. 싶겠네요. 오늘 기다리고 있었어요. 사실 준비를 하긴 했는데 요 소리, 앵콜 소리가 안 나오면 어쩌나 고민하고 있었는데 우리 영광분들은 이렇게 수준이 굉장히 높으신 분들 같습니다. 세 곡 끝나고 바로 또 앵콜을 크게 외쳐주셔서 너무너무 감사합니다. 어떻게 김소희와 함께한 시간 즐거우셨나요? 네! 김소희 노래 어떻게 잘 하긴 해요? 우리 앞에 정다경 씨가 무대할 때는 굉장히 뭐 이쁘다라는 소리가 굉장히 많이 나오는데
제가 봤을 때는 그런 소리는 없네요. 사실 그 소리 한 번 더 듣고 싶어가지고 여쭤봤어요. 네, 감사합니다. 네? 곱소 거시기 허요? 여기 사투리 맞나요? 아따 거시기 허요 여기 맞나요? 네. 아무튼 오늘 정말 여러분들과 문화가 있는 날 함께해서 너무 즐거웠고요. 저는 이제 마지막 곡 한 곡을 남겨두고 있는데 여러분들이 또 앵콜을 외쳐주실까봐 그냥 네 곡을 한 번에 묶어왔습니다. 그래서 오늘은 남의 눈치 보지 마시고요. 어차피 이거 마지막 곡이니까 여러분들 다 같이 일어서서 즐겨주시면 다이어트도 되고 좋잖아요. 그죠? 네, 다 같이 즐겨주시면 좋겠습니다. 항상 건강하시고요. 제가 영광에 다시 오는 날은 김소희가 조금 더 잘 돼서 더 예뻐져서 더 날씬해져서 다리를 좀 이렇게 까고 오는 날이 될 수 있기를 다이어트도 열심히 하고 더 이뻐져서 오도록 하겠습니다. 오늘 함께 해주셔서 너무너무 감사드리고요. 항상 건강하시고요. 행복하시고요. 지금까지 가수 김소희였습니다. 감사합니다.